ยินดีกับธิดาลาว ต่อไปอาจจะมีเวทีให้ขึ้นตลอดทั้งปี เพราะแบบนี้พ่อภูศรีวิไลจับมือกับพ่อเดี่ยวหนังตะลุงงานแรกในเดือนหน้า แต่บ่แน่ใจว่าวันที่ใด ว่าซั่นเด้ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันเช้าๆ นี้ พบพ้อกับเจบ่าวลาวเนาะ ผู้บ่าวทางฝั่งซ้าย พบพ้อคลิปนี้มีเรื่องราวข้อมูลข่าวสารของศิลปินโตน้อย เป็นคนลาว ข้ามไปมีชื่อเสียงโด่งดัง มีกระแสฮือฮาในช่วงนี้ จนเฮ็ดให้เนาะ คนอยู่ในแวดวงการนำกันหลายหลายคนอยากมาร่วมไม้ร่วมมือ ครั้งล่าสุดนี่กะไปขึ้นแสดงโชว์อยู่กับเดี่ยวหนังตะลุง ผ่านมาคืนเดียวบุกถึงที่พำนัก เอาเครื่องเสียงมาเซอร์ไพรส์เป็นของขวัญวันเกิด และพร้อมมาโอ้มาลมมาพูดมาคุยกับพ่อภูศรีวิไลเรื่องโปรเจกต์ใหม่ที่จะเกิดขึ้นในเดือนหน้า ว่ามันจะเป็นไปได้หรือบ่ โอ้ลมเว้าจากันฮอดตี 2 ตกขึ้นมาอีกมื้อหนึ่ง ก็มาเฮ็ดมินิคอนเสิร์ตไลฟ์สด พร้อมแจ้งข่าวป่าวประกาศให้กับบรรดา FC แฟนคลับ ทั้งสองภาค บ่ว่าจะเป็นภาคใต้และภาคอีสาน และก็อยู่ที่ประเทศลาวนำกัน ได้ฮับได้ฮู้ว่าต่อนี้ไปเดี่ยวหนังตะลุง ร่วมมือกับพ่อภูศรีวิไลเป็นที่เรียบร้อยแล้ว นั่นหมายความว่าต่อนี้ไปหน้าน้องธิดาลาวจะมีเวทีให้ขึ้นเป็นประจำนั่นเองเนาะ ตามที่ข้อยเบิ่งแล้วนะ เดี่ยวหนังตะลุงนี่ก็น่าจะไปใสไปนำกันกับศรีวิไลนี่แหละ ท่านผู้ชม FC แฟนคลับ เป็นโปรเจกต์ที่มีชื่อว่า ข้อยก็จำบ่ผิด ชื่อว่าจั่งใดเนาะ หมอลำศรีวิไล หมอลำศรีวิไลกับหนังตะลุงอีหยังจักอย่างแหละ เอามาบวกกัน เอาความศรีวิไลแล้วก็มาบวกใส่กับหนังตะลุง มันจึงเกิดเป็นคณะหนึ่งขึ้นมา ท่านผู้ชม ข้อยก็มีความฝันว่าอยากให้น้องธิดาลาวมีเวทีขึ้นตลอด ขึ้นเป็นประจำ ในที่สุดก็มีคนเข้ามาร่วมไม้ร่วมมือ คนเข้ามาอุ้มชูลากดึงช่วยพ่อภูไปแล้วอีกแฮงหนึ่ง นั่นก็คือเดี่ยวหนังตะลุงนั่นเองเนาะ ถึงว่าจะเป็นเวทีน้อยๆ อันนี้มันคือจุดเริ่มต้น บ่มีผู้ใดดอก จุดเริ่มต้นของทุกคนนี่มันต้องเกิดจากความน้อยๆ ก่อน เล็กๆ น้อยๆ บ่มีผู้ใดดอกเฮ็ดวงหมอลำปุ๊บแล้วสิเฮ็ดวงใหญ่มโหฬารได้ระดับติดอันดับ 1 อันดับ 2 ของประเทศเลยนะ มันต้องเริ่มต้นแบบนี้แหละ ขึ้นขั้นใด เฮาต้องขึ้นขั้นทำอิดขึ้นก่อน ขั้นที่ 1 ขั้นที่ 2 ขั้นที่ 3 อันนี้คือจุดเริ่มต้นของน้องธิดาลาวและครอบครัวศรีวิไล ที่มีเวที ความจริงแล้วเดี่ยวหนังตะลุงนี่นะ ลาวก็มีเวทีส่ำเวทีของหมอลำซิ่ง ลาวก็มีได๋ คันผู้ใดจ้างโตเป็นคอนเสิร์ตเวทีใหญ่ ลาวก็เอาเวทีใหญ่เข้าไป คันว่าจ้างหนังตะลุง มันก็จะมีเวทีน้อยติดหนังตะลุงไป ก่อนที่จะแสดงหนังตะลุง ลาวก็จะออกมาพบปะแฟนๆ ฮ้องรำทำเพลงให้ได้ฟังแบบนี้ก่อน คือพวกเจ้าเห็นน้องธิดาลาวไปมื้อนั้นนั่นแหละ ท่านผู้ชม FC แฟนคลับ อันนี้มันเป็นเรื่องราวที่ดี นิมิตหมายที่ดี ทีแรกเจบ่าวลาวก็คาดเดาเอาไว้ว่าโปรเจกต์ใหม่นี่อาจจะเป็นแต่งเพลงฮ้องคู่กับน้องธิดาลาวบ่ สร้างสรรค์ผลงานเพลงบ่ ทีแรกเจบ่าวลาวคิดว่าแนวนั้นนะ แต่มันเหนือกว่านั้นอีกตื่ม ฮับงานด้วยกัน ไปนำกัน ตั้งชื่อเป็นคณะเดียวกันอีก เดี่ยวนี่นะ เป็นผู้พิการทางสายตา แต่ว่าความรู้ความสามารถ มาอยู่กับน้องธิดาลาวเข้ากันปานปี่กับขลุ่ย โอ้ย หัวแตกวื่นๆ เมื่อคืนนี่ การไลฟ์สดนี่ใช้โทรศัพท์มือถือเป็นห้าหกเครื่อง ห้าหกหน่วย รวมๆ ผู้ชมแล้วเกือบทะลุหลายหมื่นมาได้ สองสามหมื่นพู้นแหละ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน วินาทีเดี่ยวหนังตะลุงประกาศการร่วมไม้ร่วมมือกับครอบครัวศรีวิไล แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป ใส่กีตาร์หนึ่งตัวนะครับ อ่ะ ใครรู้จักเพลงนี้บ้างไหมครับ อ่ะ อ่านเม้นต์หน่อยครับ อ่ะ พี่เจี๊ยบครับ พี่พึ่งครับ อ่านเม้นต์หน่อยครับ อ่านเม้นต์ให้ฟังหน่อย อยากทราบว่าพี่น้องเบิ่งอยู่ไส มีแนวคิดจังใดกับการที่น้องเดี่ยวมามื้อนี้ครับ มื้อนี้ได้เบิ่งคอนเสิร์ตคุ้มค่ามากเลย ขอบคุณครับ อบคุณครับ ขอบคุณหลายๆ พี่น้องครับ เฮาประกาศข่าวดีกับพี่น้องว่า เดือนมกรานี่ครับ ยังบ่แน่ว่าวัดใด แต่ว่าที่ผมเซิร์ฟๆ ไว้แล้วก็คือจังหวัดสกลนคร ที่มาลงเป็นคอนเสิร์ตนะครับ หมอลำคณะศรีวิไลลูกทุ่งตะลุงลำเพลินนะครับ ทีมงานพวกเราทุกๆ คนนี่แหละครับ ไปกันหมดเลย แดนเซอร์สาวสวยเต็มเวที นักร้อง นักดนตรีครบครัน เป็นหมอลำใหญ่ด้วยครับพี่น้องครับ ผู้ใดติดต่อว่าจ้างกันได้ พี่น้องสิ คันไปเก็บบัตรนี่พี่น้องสิไปเบิ่งอยู่บ่เนาะ ราคาก็บ่แพงเด้อครับพี่น้องครับ คันผู้ใดตาบอดเราให้เขาเบิ่งฟรีเด้อครับ ก็ถือว่าคือหัวหน้าวง เป็นหมู่กัน ผู้ใดอยากเบิ่งฟรี เอาไม้แทงตาเด้อนะครับ มีหยังข้างๆ นอนอยู่กะแทงได้นะครับ ผู้ใดหำบ่แข็งก็อาจารย์ผู้ให้เข้าฟรีหมดครับ เพราะว่ามันเพิ่นรับประกันความฮา รับประกันความมันโดยพวกเฮาครับ หมู่เฮา อ่ะ ลมหายใจไปทางขวานครับอาจารย์ครับ เป็นเพลงที่ คนที่แต่งเพลงนี้ผมต้องบอกก่อนว่าท่านเดินไม่ได้ ท่านเป็นอัมพฤกษ์มา 20 กว่าปี 30 ปีแล้ว เห็นบ่ทุกคน ได้ยินเต็มสองหู เห็นเต็มสองตาแล้ว มันบอกว่าโปรเจกต์ใหม่นะ หลายคนว่าเป็นไปบ่ได้ สำหรับข้อยคิดว่าเป็นไปบ่ได้ สมัยก่อนนี่ตอนเดียวหนังตะลุงอยู่ทางภาคใต้นี่โด่งดัง เวทีของเราบ่ธรรมดา มีแดนซอกแดนเซอร์ครบ แดนซอกแดนเซอร์ครบเลย เวทีใหญ่ส่ำหมอลำซิ่ง อาจจะเป็นการฟื้นกิจการของเดียวหนังตะลุงขึ้นมาใหม่ก็เป็นไปได้ แต่บ่ฮู้ว่าปัจจุบันนี้หลังจากที่เราย้ายมาอยู่ทางภาคอีสานแล้ว เรายังมีเวทีใหญ่แบบนั้นบ่ หรือว่าเอาแต่เวทีของหนังตะลุงไปนำก็แล้วกัน เพราะอยู่ภาคอีสานมันก็บ่ค่อยนิยมปานใดหนังตะลุงเนาะ แต่ข้อยเชื่อว่านะ คันถ้าว่าเอาความรู้ความสามารถทางด้านเล่นหนังตะลุง แล้วทางด้านฮ้องรำทำเพลงของเดียวหนังตะลุงนี่มาบวกใส่กับครอบครัวศรีวิไลนี่ มันก็จะกลายมาเป็นวงวงหนึ่งขึ้นมาแล้วได๋ กลายมาเป็นวงวงหนึ่ง แล้วบัดนี้เวทีนี่ของพ่อภูศรีวิไลก็คือว่ามีเวทีเก่าอยู่หั่นแล้ว ที่ปะถิ่มไว้หั่นน่ะเนาะ สามารถเอาเวทีนี่มาได้ เครื่องเสียงก็น่าจะเอาเครื่องเสียงของพ่อเดียวหนังตะลุง มันจะเข้ากันเหมาะเจาะ และต่อนี้ไปก็จะมีเวทีขึ้นเป็นของตนเองแล้วเด้ คันธิดาลาวเอา คันว่าแนวนั้นได๋ ทุกคนเอ๋ย เฮ้ย คันเป็นคือพ่อเดียวหนังตะลุง เดี๋ยวมาจับตาเบิ่งก็แล้วกัน เดือนมกรานี่ เดือนหนึ่งนี่นะ เบิ่งคอนเสิร์ตรอบแรกนี่ก่อน เดี๋ยวนี้มีคนจ้างพ่อเดียวหนังตะลุงไปแล้ว มีคนจ้างแล้ว พ่อเดียวหนังตะลุงก็เลยมาดึงเอาธิดาลาวไปร่วมนำกัน อันนี้คือจุดเริ่มต้น คันถ้าหากว่ารูปแบบมันออกมาดี มันก็จะมีเจ้าภาพเจ้าการเจ้างานจ้างไป แล้วก็จ้างเหมารวมไปเลย เอาทั้งตะลุง เอาทั้งศรีวิไล เพราะใส่ชื่อร่วมกันแล้วเด้ อาจจะเป็นจ้างเป็นวงเดียวกันไปเลย งานแรกนี่จะมาถึงนี่คือคนจ้างพ่อเดียวคนเดียว แต่ก็สิดึงไปร่วมกัน จุดเริ่มต้น แล้วก็งานสอง งานสาม งานสี่ก็จะเป็นวงเดียวกัน จ้างในนามวงเดียวกันไปเลยซั่นนะ โอ้โห ขอบบุญขอบคุณพ่อเดียวหนังตะลุง เว้าลาวจ้อยจ้อย เพิ่นมาอยู่ เพิ่นได้เมียคนอีสานนะ มาอยู่โดนแล้วข้อยก็งง เป็นหยังคือเว้าอีสานได้ เว้าลาวได้ แล้วแม่นเพิ่นมีเมียเป็นคนอีสานเรียบร้อยแล้ว กลายเป็นคนอีสาน กลายเป็นคนลาวแล้ว ทุกคนเอ้ย เอา คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ตอนเช้าๆ ก็แล้วกัน บอกข่าวเป่าประกาศเรื่องราว เป็นตายินดีของน้องธิดาลาวมาฝากมาต้อนกันเพียงส่ำนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สนุกแน่นอนคลิปหน้า สบายดี